주님의 고 할렐루야. 또 옆 사람에게 당신은 하나님의 선물입니다 하고 인사합니다. 아나타와 가미사마 카라노 프레젠토 데스. 아멘. 왜 하나님의 프레젠토가 될까요? 하나님의 선물이 될까요? 나제 가미사마노 프레젠토니 나레루 데쇼까. 왜냐면요, 오늘 성경 본문 말씀에 아브라함에게 너는 복의 근원이 될지라 말씀하셨습니다. 今日の本文にあなたは祝福の根源となるとおっしゃったからこれが言えるんですよね。 그렇기 때문에 우리가 어디 가면 우리를 통해서 주위 사람들이 축복을 받아요. ですから私たちが行くところどころで会う人がみんな祝福されます。 그렇기 때문에 다른 사람들은 선물이 되는 거죠, 우리가. ですから私たちは神様のプレゼントになりますね。 여러분들은 하나님의 선물이십니다. 皆さんは神様のプレゼント、贈り物であります。 성경 전체의 창조사라고 이야기하죠. 하나님이 천지 만물을 창조하고 인간이 이 땅을 정착하는 부분이요, 창세기 11장까지 기록되어 있고요. 創世記の11章までは創造のことが書いてあり、 그리고 인간이 정착하는 내용이 기록되어 있어요. そして人間が定着する内容が書いてあります。 12장부터는요, 믿음의 출발이 기록되어 있습니다. 12章からは信仰の出発です。 그러면서 하나님께서 아브라함에게 너는 복의 근원이 되라라고 말씀하셨습니다. そしてアブラハムにあなたは祝福の根源、元となりなさいとおっしゃったんです。 아브라함은요, 하나님의 축복의 근원입니다. アブラハムは神様の祝福の源になりました。 그것은 하나님께서 아브라함에게 그러한 권세를 주셨기 때문에 그래요. なぜならば神様がその力をくださったからであります。 복은 하나님으로부터 나오는 줄로 믿습니다. 祝福は人ができるものではなく、神様がすることができることです。 축복은 하나님께서 주시는 거예요. 祝福というのは神様がくださらなければ私たちが得ることができないものです。 내가 노력해서 얻는 것이 아닙니다. 私たちの努力では得られないものなんです。 하나님께서 주셔야지 받을 수 있는 거예요. 神様がくださればそれを受けることができます。 아브라함을 하나님께서는요, 이사야에서 보니까 나의 벗이다, 나의 친구다 이렇게 말씀하셨어요. イザヤ書を見ますと、神様はアブラハムのことを私の友と呼びました。 나의 친구라고 얘기할 정도로 아브라함은 하나님께 사랑을 받았습니다. 神様なのにアブラハムを友と呼んでくださるほど、それほどアブラハムは神様から祝福をいただきました。 아브라함이 받은 이 축복을 이 땅에서 그의 자손들은 똑같은 축복을 받는다고 얘기하고 있습니다. そしてアブラハムの子孫、アブラハムと同じ祝福を受けるんだとおっしゃいました。 너가 아브라함의 믿음을 가졌으면 아브라함의 복을 받는다고 성경은 얘기하고 あな 있습니다. た方がアブラハムの信仰を持つのであれば、アブラハムと同じ祝福も一緒にいただくことができるとおっしゃったんです。 여러분께 한마디 질문하겠습니다. 皆さんに質問しますか？ 여러분들은 하나님의 자녀입니까? 皆さん神様の子供になられましたか？ 믿음을 가지고 아멘 할 수 있습니까? 信仰でアメンとおっしゃいますか？ 여러분들은 하나님의 구원받은 백성입니까? 皆さん神様によって救われましたか？アメン。 아멘. 이것에 대해서 여러분 의심이 없습니까? ここに、皆さん疑いはないですよね。 그렇다면 여러분도 복받은 사람인 줄로 믿으시기 바랍니다. であれば皆さんも祝福されたものであると信じます。 아브라함의 믿음을 가진 사람은 아브라함의 복을 받습니다. アブラハムの信仰を持つ者はアブラハムの祝福もいただくんです。 그러므로 여러분들은 하나님의 복의 근원이 되는 줄로 믿습니다. ですから皆さんが祝福の根源となると信じます。 자, 그러면 우리가 성경적으로 믿음의 근원인 조상인 아브라함의 자손은 그럼 누구인가 한번 생각해 보려고 해요. アブラハムの信仰の先祖でありますアブラハムが誰かということを考えてみたいと思います。 이스라엘은요, 상속이라는 것을 중요시 여겼습니다. イスラエルは相続ということを大切に考えました。 뭐 오늘날도 보통 일반적인 세계에서 상속이라는 거 중요합니다. もちろん今の時代も相続は大切であります。 일본 사람도요, 상속을 굉장히 중요시 여겨요. もちろん日本人もそうです。 하나님을 믿는 이 믿음의 상속을 잘하면 좋겠는데 この神様からいただく信仰の相続をもっと大切にすればもっといいと思います。 무슨 절에서 뭘 받았다 그러면서 그걸 버릴 수 없어서 교회 나올 수 없다 이런 사람도 있어요. でもですね、じゃあお寺でもらった、何か大切なお札をですね、お母さんから譲ってもらった、お父さんから譲ってもこれはもう先祖代々だから捨てられないと言って教会に来られない、これはもったいないと思います。 그래서 일본 사람이 반대로 하나님을 믿으면 끝까지 잘 믿을 것 같아요. そのような、価値のないものにも大切に思う日本人はですね、もし本当の神様に出会ったらよく信じるんではないかなと思います。 하나님께서 이 땅에도 복음의 계절을 주실 줄로 믿습니다. 神様が日本にも福音の花を咲かせてくださる時が来ると信じます。 이스라엘도 계승을 중요시 여겼습니다. イスラエルもこのように継承すること、相続を大切に考えました。 이스라엘은 장남이
그 집안에 계승을 했어요. イスラエルでは長男がその家を継ぎました。 그런데 성경의 역사를 보면 구약 성경은 가지치기를 통해서 하나님께서 선택한 백성을 뽑으셨어요. 旧約聖書を見ますとですね、神様はイスラエルの民を、枝を切ることによって選定することによってその民を選んだんです。 신약 성경은요, 구약하고 틀려이고 신약 성경은 예수님의 접붙임을 통해서 구원받는 사람을 선택하셨습니다. でもですね、新約時代は、新約聖書の時代はむしろそれを切り取ることではなくて、イエス・キリストという木に接ぎ木されることによって救われる民を選んだんです。 그래서 구약 성경은요, 이렇게 치는 작업을 많이 하셨어요. ですから旧約時代は選定する、切り取る作業をたくさんしました。 아브라함을 통해서 이삭을 하나님은 선택하셨고요. アブラムを通してイサクを選び、 이삭을 통해서 에서와 야곱이 있었는데요. イサクを通して生まれた子がエサウとヤコブでしたけれども、 하나님은 야곱을 선택하시고 에서는 가지치기를 하셨습니다. 神様はヤコブを選んでエサウを枝を切ったんです。 야곱을 통해서 12 아들을 주시고 이스라엘을 만드셨습니다. ヤコブを通して12の子供が生まれて12部族を作りました。 전 세계적으로 보면 이스라엘을 선택하시고 이방인을 치셨습니다. 全世界的に見ますとイスラエル民族を選んでそうじゃない違法の民を切りました。 그러나 이스라엘에 들어오는 자들은 누구든지 이방 사람이라 할지라도 구원을 받았어요. でもですね、新約時代においてはですね、イスラエルの民だけではなくてイエス・キリストに接ぎ木される者はみんな救われたんであります。 그런데 신약 시대에 오니까요, 가지치기 아니라 은혜로 하나님께서 구원을 해주십니다. 新約時代は選定して切り落とすことによってではなくて、むしろ切り落とされたものが接ぎ木されることによって救われました。 이스라엘 백성의 혈통을 가져야지 구원받는 것이 아니라 イスラエルの血筋の者だけが救われるのではなく、 예수 그리스도를 믿는 사람 누구든지 구원받는 줄로 믿습니다. イエス・キリストを信じれば私たち日本人も韓国人も誰でも救われる時代になりました。 예수님께서 우리에게 그런 은혜를 イエス 내려주셨어요. 様がその恵みの時代をくださいました。 예수 그리스도라는 나무에 내가 접붙이 붙어 있기만 한다면 구원을 주시겠다고 イエ 약속하셨습니다. ス・キリストという木にただ接ぎ木さえすれば私たちは救われるのであります。 다시 한번 생각해 보면 考えてみますと、 구약 시대는 하나님께서 가지치기를 하셨고요. 旧約時代は選定し、 신약 성경은 접붙임을 하셨습니다. そして新約時代は接ぎ木をしました。 자, 본문으로 돌아갑니다. 本文に帰ります。 하나님은 아브라함에게 복의 근원이 되라고 말씀하셨어요. 神様はアブラハムに祝福の根源となるとおっしゃいました。 네 자손을 복을 준다고 そしてあなた 말씀하셨습니다. の子孫を祝福するとおっしゃいました。 아브라함의 믿음을 가지면 똑같은 복을 받아요. そしてアブラハムの信仰、同じ信仰を持てば祝福をされます。 아브라함의 은혜의 자리에 들어갈 수 있는 자격은요, 구약 시대는 하나님께서 선택하셨어요. 神様はアブラハムの祝福に入る人を選んだんです。 근데 오늘날은 예수 그리스도에 붙어 있으면 아브라함의 자손이라는 거예요. でも今新約の時代ではただイエス・キリストという木に接ぎ木さえすればすれば私たちは救われるんです。 여러분 다시 한번 묻습니다. 여러분 아브라함의 자손입니까? もう一度聞きます。皆さんアブラハムの子孫になられましたか？ 아멘. 아멘. 예, 혈통적으로는 아니지만 믿음으로 아브라함의 자손이 된 줄로 믿습니다. 私たちは血筋はアブラハムの家系ではないんですけども、信仰によってアブラハムの子孫となりました 자, ね。 이것에 대해서 우리가 아멘을 했다면요. 私たちが今アーメンしましたから、 그렇다면 오늘 본문 말씀에 하나님께서 아브라함에게 복의 근원이 되라고 말씀하신 것이 저와 여러분들의 말씀이 되는 줄로 믿습니다. 今読まれました本文がですね、アブラハムに向かってあなたは祝福の根源となるとおっしゃったことは私たちに向かって言っている言葉としてアーメンなんです。 오늘날엔 누구든지 예수를 믿으면 구원을 받아요. 私たちは今誰でもイエス・キリストを信じれば救われます。 신약 성경에 보면 삭개오라는 사람이 있었죠. 新約時代にザーカイという人がいましたが、 삭개오는요, 세금을 걷는 彼 사람이었습니다. は主税人でありました。 한국 말에는 쟁이라는 말을 붙으면요, 좀 버릇이 좀 안 좋고 좀 질이 안 좋은 거야. 쟁이라고 붙으면요. 日本語はですね、何ですかね。その肩書きの下にちょっとね何かつきますと悪いイメージを持たせるような言葉でありますけれども、 원래 뭐 세리사라든지 이렇게 해야 될 사람을 세금쟁이라고 이렇게 붙였죠. 税理士というですね、死の字がつけばいいですけれども、税理士、悪い言葉あんまり分からない。 구소って言えばいいんじゃないかな。ダメ？そういう言葉あんまり使わないですね。あんまり使わないですけども、いい意味でその肩書きを呼ばない場合があります。 그렇게 쟁이라는 것은 나쁜 말인데 옛날에 왜 세금 걷는 사람에게 쟁이라고 붙였을까요? 税理士という職業にですね、悪い意味での称号をつけたんですね。 왜냐하면 당시에는 로마가 지배를 하고 있었어요. 当時ローマの支配下にありまして、 그래서 이스라엘 사람들은
백성들로부터 세금을 걷어서요. イスラエルの人たちから税金を集めて、 그래서 그것을 로마 정부에 바쳤습니다. イスラエル人がイスラエル人の仲間の同族のですね税金を集めて、そしてローマ政府に納めました。 그래서 같은 이스라엘 사람들끼리는요 세금 걷는 사람들 굉장히 못마땅히 생각했어요. ですから同じ民族でありましたイスラエル人であったにもかかわらず、その同じ民族の人たちから税金を集めるその税理士に対して悪いイメージがありました。 이스라엘을 아까 가지치라고 말씀드렸죠. 先ほど旧約時代は選定だと申し上げましたけれども、 그래서 이스라엘 백성들은 세계 그 어떤 민족보다도 자기는 하나님께 선택된 특별한 민족이다라고 생각을 합니다. イスラエル人はですね、私たちユダヤ人は全世界的にも神様から選ばれた特別な人間だというふうに自負がありました。 탈무드라는 책을 여러분 읽어보신 적 있습니까? タルムードを読まれたことありますか？ 이스라엘의 유대인의 지혜의 서책이다 이렇게 얘기를 하죠. ユダヤ人の知恵の書だと言われていますけれども、 그런데 그것은 그 사상은 중심 사상은요 사실은 유대인은 우월하고 다른 민족은 동물과 같은 존재다라는 사상이 포함되어 있습니다. その本のですね主題全体を流れているその思想というのは、ユダヤ人は神様に選ばれた特別な人たちで、他の民族他の人種はみんな獣のようであるという思想が流れています。 그래서 이 사람을요 이방인과 같이 취급했다는 거예요. ですから사케오를. ザーカイのことをですね、本当はユダヤ人ですけれども、主税人としていた彼のことをですね、異邦人のように取り扱いました。 동물과 같이 여겼다는 겁니다. 獣のように、動物のように考えたんです。 넌 사람이 아니다 이런 얘기죠. いやあなたは人間とは思ってないということですね。 우리나라 말로는 사람이 아닌 욕이 굉장히 많잖아요, 그죠? 韓国語ではですね、人じゃない、あなたは人間じゃないという言葉、悪いことはいっぱいあるそうです。 뭐 우리나라식으로 보면 그렇게 부른 거예요. 넌 사람이 아니다라는 동물 이름을 부르쳐가지고. もう日本語で言うと何々のやつという感じですかね。人と思わない。人でなしっていうか、人扱いしないっていうことですね。すごく悪く言う感じですね。 그렇게 이 사케오는 취급을 받았습니다. そのような、人扱い、人間扱いをされなかったのがザーカイでありました。 그래도 오늘 예수님이 그를 찾아가 주신 거예요. イエス様がある日、ザーカイの元を訪ねることになります。 내가 오늘 너의 집에 거하겠다 이렇게 말씀해 イエス様 주셨어요. はザーカイに言うんですね。今日はあなたの家に泊まることにしてあるからと言うんです。 주위에 있는 사람들은 자기를 거들떠보지도 않았어요. 他の人はもう見もしないで。 그런데 예수님이 자기 집에 들어와 주신다는 거예요. 他の人は全然ザーカイの家にはもう来てもくれないし、人間扱いもされないのに、その人にイエス様が来てくださると聞いて、 사케오가 이렇게 고백을 하죠. ザーカイは答えます。 예수님, 내가 다른 사람의 것을 토색했다면, 뭐 속여서 내가 갈취한 것이 있다면 내가 4배로 갚겠나이다. イエス様はもしですね、私が今まで人から騙し取ったものが、もし税金を取るときに騙し取ったものがあるのであれば、それを4倍にして返しますよ。 예수님을 믿고 이 사람이 변화를 합니다. イエス様の訪問を受けて、イエス様を信じてイエス様に出会ったザーカイは変わるんですね。 예수님이 イエス様 말씀하셨습니다. おっしゃいました。 오늘 구원이 이 집에 이르렀도다. 今日このうちに救いが来たのだからとおっしゃったんですね。 할렐루야. ハレルヤ。 예수님이 함께 하시면요. 그 세상에서 버림받은 사람도 もしイエス様を救いを受け入れるのであれば、世の中から捨てられた人であっても 하나님께서 구원을 주신 줄로 믿습니다. 神様が救ってくださいます。 자, 이런 사케오도 구원을 받았다면요. このようなザーカイが救われたんですけど、 그렇다면 나는 어떻습니까? 私たちはどうでしょうか。 내가 진실한 마음으로 하나님 앞에 나간다면 私たちが真実な心を持って、切な心を持って神様に出ていくのであれば、 하나님께서 나 같은 사람도 구원해 주실 줄로 믿습니다. 神様は私たちのような罪人も救ってくださるんです。 나 같은 사람도 아브라함의 자손으로 맞아 주신 줄로 믿습니다. 私たちの罪は見ないで、私たちをアブラハムの子供であると、子孫であると認めてくださるんです。 그러니까 여러분 자신감을 가지시고요. 난 하나님 아브라함의 자손이다. 확신을 가지시기 바랍니다. ですから私たちはですね、私たちの罪を見ない、私たち自身を見ないで、神様に救われた子供であれば、アブラハムの子孫だという自信を持っていきましょ 그런 것이 확신이 든다면요. う。それが確実にはっきりとしているときは、 여러분 우리는 복을 받을 수밖에 없습니다. 私たちはもう祝福されるしかないようになっています。 하나님께서 복을 주시겠다고 말씀하셨으니까. なぜならば神様は祝福すると約束してくださったからです。 복의 근원이라는 것이 뭡니까? 祝福の根源というのは何でしょうか。 히브리어로 복이라는 말을 베리카라고 얘기합니다. 祝福という言葉をですね、ヘブル語ギリシ히브리어? ベ 베리카? リカというんですね。言語でベリカと言いますけれども、 복 그 자체를 얘기하는 それ 거예요. は福そのものを言います。
그래서 내가 복이 돼 버리면 私が福になるのであれば、 다른 사람들에게 복을 주는 거니까 복의 통로가 되어지는 거예요. 私たちは他の人に祝福を与える通路となるんですね。管となるんです。 다른 사람들이 복을 받게 하는 사람이 되는 겁니다. 私たちを通して他の人が祝福されるようになるんです。 이것을 누가 해주는 겁니까? これは誰がしてくださるかというと、 하나님이 해주시는 거예요. 神様がするんです。 좋은 나라가 있습니다. いい国があったとします。 좋은 동네가 있습니다. いい村があったとします。 그리고요, 좋은 교회가 있습니다. そしていい教会があったとします。 이것은 하나님께서 선택해 주시면요, 그렇게 될 수밖에 없어요. 神様がそれを決めたのであればそうなるしかないんです。 내가 하나님의 복의 근원이 된 아브라함의 자손이 되면요, 복을 받을 수밖에 없습니다. 私たちがアブラハムの子孫になるのであればアブラハムの祝福をいただくしかないんです。 이집트의 수도는 카이로입니다. エジプトの首都はカイロです。 3,500년 전에 이스라엘 백성들이 거기 살 때는요, 엄청나게 이집트는 굉장한 나라였습니다. 3500年前にイスラエルがそこで奴隷としていた時にエジプトにいた時はエジプトは本当に大国でありました。 세계를 떵떵거리면서 다스리는 나라였습니다. 世界を治めるような大きな国でありました。 지금 그런데 이집트의 카이로는요, 쓰레기통이 되어 있습니다. でも今エジプトのカイロはもうゴミ箱のような都市になってしまいました。 뭐 중고차로 그냥 고철로 막 넘쳐 있다 그러죠. 中古車で今も溢れているそうです。 하나님이 그것을 이스라엘 백성들이 떠난 그 다음부터 이집트는 멸망하고 맙니다. 神様がそのイスラエルの民をエジプトから脱出させてしまった時からですね、エジプトはそのように滅びてしまうわけです。 하나님의 백성은요, 축복의 근원인 줄로 믿습니다. 神様の民はどこに行っても祝福の根源であります。 그래서 그들이 가는 곳곳마다 복을 받게 돼 있어요. ですから神様を信じるアブラハムの子孫である者が行くところどころで祝福されるんです。 그 복음이 들어가는 경로, 세계 경로를 한번 보십시오. その福音が入っていったその道を見てみましょうか。 진실한 복음이 들어간 곳은요, 나라가 복을 받았습니다. 真実にその純粋な福音が入った国は栄えるしかないんです。 그리고 그 사람들이 복을 받았습니다. そしてその国の人も祝福されるんです。 로마를 한번 보세요. ローマを見ましょうか。 로마가 기독교를 받아들이고 국교로 승인 난 다음부터 ローマが国教としてキリスト教を受け入れて後に 1000년 가까운 동안 세계를 다스리고 떵떵거리고 살지 않았습니까? 1000年近くですね、大国として世界の大国としていました。 그리고 점점 그들이 부패하고 가톨릭의 부패와 더불어서요, 점점 하나님이 그것을 떠납니다. そして彼らがカトリックが入りましてどんどん腐敗していくと同時に国も腐敗していきました。 유럽을 거쳐서 미국에 복음이 들어갑니다. そしてヨーロッパを通してアメリカ大陸に福音が入り、 미국은요, 인디안이 살던 못 살던 나라였어요. もともとアメリカはですね、アメリカ大陸というのはですね、インディアン、原住民のインディアンがいた国であります。 인간적으로 볼 때는 거기서 역사가 조금 안 좋은 역사도 많이 있었을지 몰라요. 人間的にはですね、良くない歴史があったかもしれません。 근데 그런 역사들은요, 세계 어디나 가도 있어요. どこにあってもその国のどこに行ってもですね、世界どこに行ってもそのような歴史はあります。 분명한 건 우리가 너가 잘났냐 못났냐 하나님 이걸 보시는 것이 아니라요. 大切なのはですね、その人がいい人であるか悪い人であるかということではなくて、 너가 아브라함의 자손이냐 이거 보시는 겁니다. 神様の子供であるのかそうでないのか、祝福の通り道であるのかそうでないのかをご覧になるんです。 그래서 미국은요, 굉장한 나라가 되지 않습니까? ですからアメリカはですね、福音が入ってまた発達しました。 한국의 역사를 생각해보면 기독교가 없으면요, 한국은 오늘날 이런 나라가 되지 않았습니다. 韓国の歴史も今福音が入っていなければ今のような国ではなかったと思います。 참 이상한 나라가 한 나라가 있어요. おかしな国が一つありますけれども、 일본은 이해가 안 가는 나라예요. 日本は本当にどう考えてもわからない国ですね。 기독교도요, 하나님 잘 안 믿는데요, 경제적으로 풍성한 나라예요. キリスト教はですね、1%、クリスチャンは 1% にもならないのに経済大国かもしれません。 뭔가 일본에 대해서 하나님 계획을 가지고 있을 겁니다. このですね、経済がうまく回って、お金が豊かにあるということが神様の祝福ではないということがはっきりわかります。 일본이 돌아온 그때가 오는 줄로 믿습니다. 神様がですね、この日本を打って神様の国にするときは必ず来ます。 자, 복의 근원인 아브라함의 자손은 어떠한 복을 받았습니까? 祝福のもとであったアブラハムの子孫はどのような祝福を受けたんでしょうか。 이삭은 직업이 농업이었습니다. イサクはですね、農業をする人でありました。 그런데
아브라함은 여러분 직업이 무엇일까요? アブラハムの職業皆さんご存知ですか？ 뭐 보면 뭐 아들에게 아니면 주위 사람들에게 그리고 또 조카에게 보면 같이 양을 치다가 양이 숫자가 많아져서 서로 싸워서 우리 갈라지자 해서 이런 거 보니까 목축업을 했던 것 같아요, 그죠? その歴史、事実を見ます、聖書を見ますとですね、羊飼いではなかったかなと思います。羊飼い、家 그런데 畜を飼っていたかなと思い 그의 ます。 아들은 농업을 했습니다. でも彼の息子であるイサクは農業をしたんです。 뭐 말이 간단한 말이에요. 한 마디밖에 안 나와 있어요. それは聖書に非常に短い言葉で記されています。 그런데 여러분 우리의 생활을 한번 생각해 보세요. 私たちの生活を考えてみましょう。 내가 어떤 전문 기술을 가지고 있고 私が何か専門的な技術を持ってい 내가 るとし 어떤 ましょう。 학문에 정통한 사람이에요. 学問に秀でてるとしましょう。 내 자식이 태어났습니다. 子供が生まれて、 야, 너는 내 피를 받았으니까 넌 내 일을 해야 된다. お前はね、私の息子だから私の後を継がなきゃ。 그런데 자식이요, 그렇지. 나는요, 그런 거 하기 싫어요. でも子供は言うんですよ。お父さんの仕事はいいと思うけど俺は嫌だ。 요즘은 IT 시대니까 난 벤처 기업을 만들어 가지고요, 한번 해보고 싶어요. 今ちょうどね、IT が盛んだから今ベンチャー企業でも起こしてみようかと思うんだよ。 그래서 말아먹은 사람이 굉장히 많습니다. っていう人がたくさんいますよね。 그런데 오늘 이삭은 어떻게 하면요, 이삭 똑같거든요. 아버지는 목축업을 했는데 이삭은 농업을 했어요. イサクも同じでしたね。父アブラハムは牧畜をしたんですけれども、いや私は農業と言ったんです。 그런데 성경을 보니까 그 해에 이삭이 100배의 복을 받았더라 기록되어 있습니다. でも聖書を見ますとイサクはその年に100倍の祝福を受けたとあります。 여기 일본에 오면요, 사람들이 하는 말이 있어요. 日本に来たら皆さんおっしゃることは、 좋은 게 여러 가지 있겠지만 그 중에 하나가요, 쌀 맛이 그렇게 좋다는 거예요. いろいろいいことはありますけどね、いや日本のお米は美味しいですねとおっしゃいます。 저는 이름이 고시히카리밖에 모르는데요, 고시히카리 맛있어요. 日本のお米の名前コシヒカリしか知らないのでね、コシヒカリは美味しいとしか言えないですけど、 일본에 와서 정말 쌀이 정말 맛있더라고요. 日本のお米は本当に美味しいと思います。 저는 저기 한국에서 생활하면서요, 군대밥을 오래 먹었어요. 牧師はですね、軍隊のご飯をたくさん食べました。 정부미를 많이 먹었어요. 政府のお米をたくさん食べました。 진짜 맛이 없어요. 本当に美味しくないです。 근데 일본에서 밥을 먹으니까요, 진짜 맛있는 거예요. でも日本のお米は本当に美味しいですよ 지금 ね。 한국 밥도 맛있습니까? 韓国のお米も最近美味しいですか？美味しいそうです。 한국은 뭐 쌀도 좋은데요, 밥 하시는 분 솜씨로 해서 밥맛이 바뀌더라고요. 韓国はですね、お米も美味しいと思いますけど、それを作る人の手によって10人いたら10個の味がありますね。 좋은 쌀을 만들기 위해서 여러 가지 이렇게 섞고요, 점점 개발합니다. そしてお米自体もですね、どんどん品種改良します。 개량을 하는 거죠. 그런데 이삭의 시대는요, 그런 계량 기술이 없었어요. でもイサクの時代はそんな品種改良の技術はなかったと思います。 하나님께서 복을 주시면 100배로 수확을 얻는 거고요. 神様が祝福してくだされば100倍の祝福がある 하나님께서 し、 거들떠 보이시면 쫄딱 망하는 겁니다. 神様が祝福してくださらないからどんなに頑張ってもお米はできないはずで 하나님이 す。 복을 주실 수밖에 없었습니다. 神様が祝福するしかなかったんです。 아브라함의 자손이기 때문입니다. アブラハムの子孫というただそれだけで。 성경에 보면요, 우물 얘기가 자주 나와요. 우물 얘기. 井戸の話がよく聖書に出てきますけど、 예수님도 우물가에서 사마리아 여인을 구원을 하셨지만 イエス様がサマリアの女性を井戸端で 구약 救い 성경의 ますけど、 우물이라는 것은 旧約聖書の井戸は 그것은요, 부를 상징하는 거예요. それは富を豊かさを象徴します。 나는 우물을 몇 개 가지고 있어. 私はね、 그러면요, 井戸何個持ってるというのが自慢です。 오늘날 우리가 집을 몇 채 가지고 있어라든지 私がうちは車が何台あるぞとか、 내 재산이 이렇게 있어 이러는 것을 상징하는 거예요. 土地はこれぐらいあるよっていうのと同じぐらいです。井戸が大切だったんです。 그런데요, 이상하게 이삭이요, 가는 곳보다 우물을 파잖아요. 파는 즉시 물이 나오는 거예요. もうイサクが行くところどころでですね、もう井戸が全部そう水が湧き上がってくるんですね。 그 주위 사람들이요, 시샘물에서 막 싸워서 그 물을 뺐습니다. そして周りの人はその掘ったところどころ井戸水が湧き上がりますから、その井戸水のゆえに喧嘩になりました。 이삭은 참 선량한 사람 같아요. 本当にイサクはですね、祝福された人だったと思いますけどね。 다른 곳으로 갑니다. そしたらですね、その人たちが自分の井戸のゆえに喧嘩するので他のところに行くんで 거기서 す。 또 우물을 파면요, そしてそこでまた掘ると 거기서 또 물이 나오는 거예요. また井戸水が湧くんです。 그럼 다른 사람들이 또 시비 거서 막 시기하는 で 거예요. またそしたらお前のとこが掘ったとこなんでまたね悪口 왜 嫉妬するんです。 그럴까요? なんででしょう。 다른 사람은 100번을 파도 물이 안 나오는 거예요. 100번을 他の人は 파도. どんなに井戸を掘っても水が出てこないのに、 그런데 이삭은요, 물을 팔 때마다 이렇게 물이 나오는 イ 거예요. サクはどこに行ってどこを掘っても井戸水が出てくるからなんです。 할렐루야. アーメン。 그것이 하나님께서 선택한 복의 근원된 아브라함의 자손입니다. これは神様が選んだ祝福のもとアブラハムの子孫であるがゆえです。
때로는 우리가 고난을 받습니다. 私たちが苦しみを受けることがあるかもしれ 성경에 ません。 보면 야곱도 고난을 받았고요. ヤコブも苦しみました。 그의 아들 요셉도 고난을 また 받고요. ヨセフも苦しみました。 고난의 이야기도 참 많이 나와요. 聖書には苦しみの歴史がたくさん書いてあります。 그런데 하나님을 믿는 아브라함의 자손의 이 고난은요, 그냥 고난이 아니라는 거예요. でも神様を信じる者アブラハムの子孫神様の子供の受ける苦しみは苦しみで終わりません。 그 고난에 의미가 있다는 거예요. 苦しみに必ず意味があります。 혹시 나는 고난에 있습니다. 私には苦しみがあるんですよ。 나는 너무 괴롭습니다. なんで私だけこんな苦しみが。 가끔가다 이런 얘기를 드려요. こんな話をなさる方いらっしゃるんですか。 목사님 저는 치질이도 복이 없어가지고 남편 복이 없어요. 뭐 이런 사람도 もう 있고요. 私にもイエス様信じたら何でもうまくいくと思ったらなんでイエス様信じてこんな苦しみがあるんですかという人もいるんです 여성들은 よ。 담대하게 이렇게 얘기를 하는 것 같아요. まあ女性もですね、まあもう旦那さんによって苦しめられ 근데 るとか言う。 남자들하고 이렇게 대화하면서요. 우리 저 부인은요 진짜 안 좋아요. 뭐 이렇게 얘기하는 걸 제가 들은 일이 없어요. まあ女性がですね、ご主人の悪口言うのはよく聞くんですけど、男性が奥さんの悪口はあまり聞かないんですよ。 대체로 다 잡혀 사시는 것 같아요. 皆さんね、上手に家庭を治めていらっしゃるでしょ。 그런데 이렇게 말을 하는 것보다는요. でもこういうふうに言うよりは、 그래도 우리는 하나님의 자손이기 때문에 私たちは神様の子供ですから、 당신을 통해서 복이 주어질 줄로 믿습니다. あなたを通して私は祝福されますとお互いに告白したらもっといいんじゃないですか。 야마나시 중앙교회 아내들이요. 山梨中央教会の奥様方、 남편을 주인과 같이 섬기시기 바랍니다. ご自分の主人にですね、主に仕えるように仕えましょう。 은혜의 복이 거기서 흘러나오기 때문에 그렇습니다. 神様の恵みがそこから流れるからなんです。 때로는요, 저도 사실 좀 못난 것도 많이 있거든요. 僕もですね、足りない人間ですから。 그런데 하나님께서 감사하는 것은요, 집안에 또 어떠한 것에 복을 주실 때는요, 저를 통해서 흘려주세요. でも必ずですね、こんな足りないものかもしれませんけれども、課長である牧師を通して家に祝福をくださいます。 그래서 혹시 내 남편은 왜 이래 하시는 분이 계시다면요, 복을 얻기 위해서는 그 남편을 잘 섬기시기 바랍니다. ですから皆さんですね、ご自分のご主人がなんでうちの旦那はっていう方はね、その言う代わりにですね、ご主人のために祈ってご主人のためによく使えればご主人から祝福が流れますよ。 이게 은혜의 순서입니다. これが神様の摂理なんです。 그게 하나님과 또 우리의 관계이기도 해요. これ私たちは神様との関係と同じです。 여러분 하나님께 그러지 않습니까? 皆さん神様もそうだったんですよ 하나님 ね。 나한테 왜 치질이도 이렇게 어렵게 이렇게 만들었어요. 이렇게. もういつもですね、神様を信じると言いながらね、神様なんでという人がいるんですよ。 그러면 계속 그렇게 살아라 하나님 그러게요. 神様はそしてなんでと言うならいつもなんでと言って生きてくださいと言うんですよ。 근데 하나님께 자꾸 복을 구하면요. でも神様にですね、感謝して神様ありがとうございます祝福を 하나님께 求めてみ 자꾸 てください。 감사를 하면요. そしたら 하나님께서 복의 근원에 복을 내려주십니다. そうでしょう、私が祝福の元ですよと言って神様祝福を思いっきりくださるんですよ。 할렐루야. アメン。 저와 여러분은 아브라함의 자손인 줄로 믿습니다. 私たちはアブラハムの子供ですよね。 하나님께서 복을 주시기 때문에 복을 받을 수밖에 없습니다. 神様が祝福をくださる主権がありますから私たちは祝福されるしかないんです。 결론의 말씀입니다. 結論です。 우리의 환란이 있습니까? 私たちの中で苦しみがありますか？ 고난이 있을 수도 있겠죠. もちろんあると思いますよ。 또 육신의 연약함이 점점 몸이 약해질 수도 있습니다. 私たちの体もどんどん強くなることはない、どんどん弱くなるじゃないですか。 그러나 그 가운데서 하나님은 여러분들을 복 주시기를 원하십니다. たとえそうであっても神様は私たちを子供として選んでくださって祝福したいと思っておられます。 내가 눈이 보이지 않게 됨으로 복을 받을 수도 있습니다. 私たちが目が見えなくなることによって祝福されることもありますよね。 때로는 내가 걸을 수 없었을 때 복을 받을 수도 있습니다. 私たちが動けなくなることによって祝福されることもありますよね。 부서지기 쉬운 이 흙으로 만든 그릇 같은 내 안에 그리스도의 보물을 담아 주셨기 때문에 그렇습니다. なぜならば私たちの体は土でできていて壊れるものなんですけれども、その中に入っている宝物が大事だからです。 그 주님의 복을 받고 1년 동안 건강하게 하나님의 영광을 나타내는 저와 여러분 교회 되기를 간절히 소원합니다. そのような神様の祝福を求めていっぱいいただいて神様の栄光を表す一年になりますように主の皆によって祝福します。 기도하겠습니다.